진흙밭에 사람들이 낚싯대를 들이우고 있습니다. 대체 뭘 잡는 걸까요? 이들이 노리는 물고기의 정체는 바로 짱둥어입니다. 짱둥어는 갯벌 위를 활발하게 돌아다니며 먹이를 찾고 썰물 빼는 굴 주변으로 자주 모습을 드러냅니다. 이 습성을 이용해 여러 사람이 갯벌에서 작은 낚싯대로 짱둥어를 노리는 독특한 낚시를 즐기는 것이죠. 짱둥어는 아가미뿐 아니라 피부와 입안 점막을 통해서도 산소를 흡수할 수 있어 물 밖에서도 오랫동안 활동할 수 있습니다. 또한 갯벌을 기어다니고 점프까지 하며 살아가는 매우 독특한 생존 전략을 가진 물고기입니다. 그래서 일반 민물 낚시나 바다 낚시와는 전혀 다른 풍경이 갯벌에서 펼쳐지는 것입니다.